హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు న్యూ వీడియో. ప్రీవియస్ వీడియోలో మన పోర్ట్రేట్ స్కెచ్ ఫేస్ షేడింగ్ వరకు అయితే అయిపోయింది. అండ్ దానికి ముందు అవుట్లైన్ కూడా ఈజీ ప్రాసెస్ లో అయితే ఎక్స్ప్లెయిన్ చేశాను. అండ్ ఇప్పుడు రిమైనింగ్ పార్ట్ అయితే డ్రా చేయాల్సి ఉంది. సో ఇప్పుడు అది డ్రా చేద్దాం. అండ్ ఈ డ్రాయింగ్ నేను కొంచెం కొత్తగా డ్రా చేస్తాను అని చెప్పిన కదా, అదేలా అంటే ఒక కలర్ స్ప్లాష్ ఎఫెక్ట్ లాగా. సో మీకు కలర్ స్ప్లాష్ అంటే తెలిసే ఉంటుంది. సో ఒక కలర్ ని హైలైట్ చేసి మిగిలినంతా బ్లాక్ అండ్ వైట్ చేయడం అనమాట. సో ఇక్కడ కొన్ని మీరు ఫోటోస్ చూడొచ్చు. సో ఈ విధంగా ఒక కలర్ ని హైలైట్ చేసి మిగిలినంతా బ్లాక్ అండ్ వైట్ చేస్తే దాన్ని కలర్ స్ప్లాష్ అంటాం. సో ఇప్పుడు నేను వేయబోయే ఈ పోర్ట్రేట్ స్కెచ్ ని కూడా ఒక కలర్ స్ప్లాష్ ఎఫెక్ట్ లో అయితే డ్రా చేయబోతున్నాను. సో ఇప్పుడు నేను వేయబోయే ఈ స్కెచ్ లో ఎల్లో అనేది మెయిన్ అట్రాక్షన్. సో ఈ ఎల్లో కలర్ ని హైలైట్ చేసి మిగిలినంతా బ్లాక్ అండ్ వైట్ లో అయితే డ్రా చేస్తాను. సో నార్మల్ గా అయితే మనం ఫోటోస్ ఎడిటింగ్ లో చేస్తాం కదా, ఈ విధంగా నేను డ్రాయింగ్ లో అయితే అప్లై చేయబోతున్నాను. అండ్ మిగిలినంతా బ్లాక్ అండ్ వైట్ లో అయితే డ్రా చేస్తాను. సో ఎల్లో కలర్ ని మాత్రమే హైలైట్ చేసి కలర్ స్ప్లాష్ ఎఫెక్ట్ లో అయితే ఈ పోర్ట్రేట్ స్కెచ్ అయితే డ్రా చేయబోతున్నాను. అండ్ నౌ లెట్స్ గెట్ ఇన్ ద వీడియో. సో గైస్, లాస్ట్ వీడియోలో డ్రాయింగ్ అయితే ఇంతవరకు కంప్లీట్ అయిపోయింది. ఫస్ట్ వీడియోలో అవుట్లైన్ వేయడం నేర్చుకున్నాం అండ్ ఈజీ ప్రాసెస్లో. అండ్ సెకండ్ వీడియోలో ఫేస్ షేడింగ్ వరకు అయితే కంప్లీట్ అయిపోయింది. మీరు ప్రీవియస్ 2 వీడియోస్ కనుక చూసినట్టయితే మీకు డ్రాయింగ్ అంతగా రాకపోయినా కానీ మీరు పోర్ట్రేట్ స్కెచ్ ఈజీగా వేయగలుగుతారు. గైస్, వీడియోకి షార్ప్ లైటింగ్ ఉంది. లైటింగ్ అనేది బ్లింక్ అవుతుంది కదా, సో దీనికోసం నేను లైటింగ్ జస్ట్ ఒక మాస్క్ పెట్టేస్తా. అండ్ ఇప్పుడు షర్ట్ డ్రాయింగ్ ఆర్ కలరింగ్ ఏదైతే ఉందో దీనికి నేను ఎల్లో కలర్ స్టెడ్లర్ పెన్సిల్స్ యూజ్ చేసి అయితే కలరింగ్ అయితే చేస్తున్నా. సో నేను కలరింగ్కి స్టెడ్లర్ కలర్ పెన్సిల్స్ అయితే ఎక్కువ యూజ్ చేస్తాను. అండ్ కలర్ పెన్సిల్స్ మీకు జస్ట్ చూస్తే అర్థమైపోతుంది ఎక్కడ ఏ కలర్ పెన్సిల్ యూజ్ చేస్తున్నాను. సో వీడియోని మీకు డీటెయిల్గా ఎక్స్ప్లెయిన్ చేసే అవసరం లేదు. సో వీడియోని మీకు టైం ల్యాప్స్లో అనేది చూపిస్తాను. అండ్ హోప్ యూ ఎంజాయ్ ద వీడియో ఇన్ టైం ల్యాప్స్. Please tell me all the bad, never good. Fill my head full of every single doubt, yeah. Please say any negative thoughts. I pop off when I hear people say I cannot. I get off to the thought of proving everyone wrong. I won't stop to the top, so you better back off and get lost. I'ma stay loud, stay proud, never running out, never heading south. I'll be spreading out, call it word of mouth. Can't put me down, I'll be getting loud. You can have it douse, not what I'm about. Have your f***ing cloud, it be raining now. I keep making sound, go another round. I'm legend bound, can't stop me now. I don't really know what comes next. I'm just doing my best, even though I'm so stressed out. Everything just feels like a test that I fail, so depressed when I can't seem to get out. But something deep inside won't let me quit. I swear that I'm inspired by all this shit. Tell me that I can and I won't. That's what guides me the most. Your lies, I'll do what I want. By thirst, I'm inspired by worth. గైస్, ఇప్పుడు షర్ట్ కలరింగ్ అయితే ఎల్లో కలర్ అయిపోయింది. అండ్ మళ్ళీ ఇప్పుడు హ్యాండ్స్కి స్కిన్ టోన్ ఏమైతే ఉందో మళ్ళీ బ్లాక్ అండ్ వైట్లో అయితే డ్రా చేస్తాను. అండ్ బ్లాక్ అండ్ వైట్లో అయితే షేడింగ్ చేస్తున్నాను. అండ్ మళ్ళీ పంచ పైన గోల్డ్ లాంటి అది ఉంది కదా, సో దానికి కూడా మళ్ళీ కలరింగ్ అయితే చేస్తాను. I desire your worst, so you can just hide while I work. I ain't tired, you first. I'll write a second, third verse about the lies you go disperse. You never did shit, I know it hurts. But something deep inside won't let me quit. I swear that I'm inspired by all this shit. Tell me that I can and I won't. That's what guides me the most. Your lies, I'll do what I want. So depressed when I can't seem to get out. But something deep inside won't let me quit. I swear that I'm inspired by all this. గైస్, ఇప్పుడు ఆల్మోస్ట్ అయిపోయింది కదా, అయిపోలేదు, ఇంకొంచెం డీటెయిలింగ్ అయితే మిస్ అని. సో ఆ డీటెయిలింగ్ కూడా ఇచ్చేద్దాం. By thirst, I'm inspired by worth. I desire your worst, so you can just hide while I work. I ain't tired, you first. I'll write a second, third verse about the lies you go disperse. You never did shit, I know it hurts. But something deep inside